హలో ఫ్రెండ్స్, చెట్టు నుంచి పాలు కారడం ఎప్పుడైనా చూసారా ఫ్రెండ్స్? చూడండి, ఈ చెట్టు నుంచి పాలు ఎలా కారుతున్నాయో మీకు చూస్తే అర్థమవుతుంది ఫ్రెండ్స్. వర్షం కూడా పడుతుంది ఫ్రెండ్స్. వర్షం నీళ్ళతో పాటు ఈ చెట్టు నుంచి పాలు కారడం మీరు ఇక్కడ చూడవచ్చు ఫ్రెండ్స్. చూస్తున్నారు కదా, వర్షం నీళ్ళతో పాటు పాలు ఎలా వస్తుందో ఫ్రెండ్స్. ఈ చెట్టుని మేము పాల చెట్టు అంటాం ఫ్రెండ్స్. దీని యొక్క బెరడు చాలా చేదుగా ఉంటుంది ఫ్రెండ్స్. గ్రామీణ ప్రాంతాల్లో కడుపు నొప్పి ఎక్కువగా వస్తే ఈ చెట్టు బెరడు తీసి కొంచెం వాటర్ వేసి మరిగించి ఆ నీళ్లను తాగుతారు ఫ్రెండ్స్. అది చాలా చేదుగా ఉంటుంది, కానీ కడుపు నొప్పి తగ్గుతుంది ఫ్రెండ్స్.